쓰레기 더미 속 뼈만 앙상하게 남은 한 떠돌이 강아지. 사람들의 눈길조차 받지 못한 채 조용히 죽어가고 있었습니다. 이대로 이 아이는 죽어야만 하는 걸까요? 하지만 그때 누군가 다가와서 밥을 건네줍니다. 사실 그녀는 이 아이한테 밥을 주고 싶어서 매일 직접 정성껏 밥을 만들어서 가져다 주었죠. 그녀는 아무도 돌아보지 않던 생명을 조심스레 품에 안아들었습니다. 따뜻한 밥, 깨끗한 물, 그리고 가장 중요한 사랑. 매일 조금씩 힘을 되찾아 가던 강아지는 마침내 다시 꼬리를 흔들며 웃을 수 있게 되었습니다. 쓰레기 더미에서 버려졌던 작은 생명, 한 사람의 손길이 아이에게 두 번째 삶을 선물했습니다. 세상에 버려진 생명은 없습니다. 단지 손길이 필요한 존재가 있을 뿐이죠.